燃了，这个车自燃了，自燃了，在沙园这里啊，着火！我操，越炸越多了，还在炸。一条都烧完了，还在往前面烧。别出来，别出来，别出来！哇！2部車火燭，有爆炸聲，幾犀利㗎！沙園門口啊！火燭車嚟嘅嚇，嚟冇咁快到㗎。咁快正話着個鏡度。係啊，一陣嘅啫。哇！天曬啦，嚟啊！哇！燒到嗰邊噃。我靠，燒了幾輛車？2輛啊！燒到嗰邊啊喂！係啊。一路燒到嗰邊啊！哇！夠慘啊！喺橋頂嗰度。都咁犀利嘅燒得，一路燒着啊，燒到嗰邊啊，睇唔睇到啊？佢可能漏咗啲乜嘢，漏油定咩可能？梗係啦，你爆咗仲漏油啊？嗰個司機唔知走唔走得到啫。前方红绿灯直行，走左侧3车道。哎呀，一路燒啊，一路燒啊，陰公！京東對面啊，哎呀，火燭啦！嗰啲車啊，嗰啲，哎呀，真係。燒到超過現在火